ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ สิ่งศักดิ์สิทธิ์ตังหลาย ในบ้านเฮาเมืองเฮา มีพระบรมธาตุเจ้าดอยสุเทพ ครูบาเจ้าศรีวิชัย พระธาตุจอมตอง พระธาตุหริภุญชัย และพระบาทสี่ฮอย พระบาทยางหวีด พุทธบาทตากผ้า พระเจ้าตาเขียว อันคุ้มครองปกปักฮักษาบ้านเมือง หื้ออยู่เย็นเป๋นสุข จงได้มาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติทุกคน ตี้รอฮับฟังรายก๋านตุ๊ลุงเมื่อเจ๊านี้ทุกคน ขอหื้อทุกคนมีความสุขก๋าย สุขใจ๋ ไปตางใดเป๋นตี้ฮักของคนและเตวดาทุกท่าน ตลอดกาลนานเทอญ วันนี้ก็เหมือนกับกู้วัน ตุ๊ลุงได้นำธรรมะมาเสนอ หื้อปี้น้องวงศาคณาญาติตังหลายฟัง เปื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ ตี้เฮาจะได้ดำเนินชีวิตหื้อถูกต้อง ก๋านดำเนินชีวิตหื้อถูกต้องนั้น จะต้องประกอบด้วยคุณธรรม ถ้าดำเนินชีวิตบ่เอาคุณธรรมนำสังคม จะเป๋นก๋านดำเนินชีวิตตี้บ่ถูกต้อง ร่ำรวยเข้า ร่ำรวยเข้า อาจจะตกหลุมตกม่องวันลูนก็ได้ เช่น ไปก๊าขายของเถื่อน ยาบ้า หรือว่าก๊าขายสิ่งตี้มอมเมาจาวบ้านจาวเมือง ไปหลังมาจะเสียใจ๋ เพราะบ่ได้เอาธรรมะมาดำเนินชีวิตตวย คุณธรรมนำสังคม สงบเย็นกุ้มเจ้นคน อันนี้เป๋นสโลแกนของจุดปฏิบัติก๋านวิทยุชุมชน มูลนิธิบุญญาภรณ์ วัดโสภณาราม ต๋ำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ จะได้ยินเสียงนี้ตลอด บ่เหมือนใผ บ่มีใผเหมือน และเป๋นสถานีตี้เผยแพร่สารพัดกำสอน ตังกฎหมายบ้านกฎหมายเมือง อาหารก๋านกิ๋น ก๋านอยู่กับก๋านเจื้อใดจะมั่งมีสีสุข จะม่วนอกม่วนใจ๋ บ่มีก๋านโฆษณา บ่มีก๋านประกาศเกี่ยวกับก๋านก๊าก๋านขายสักอย่าง ก่อนตี้จะได้ดำเนินก๋านนั้น จะจวนปี้จวนน้อง จวนลูกจวนหลานเหลนของตุ๊ลุงตุ๊อุ๊ย ได้ปากั๋นไหว้พระเหียก่อน เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว พร้อมใจ๋กั๋นเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิธัมมังสรณังคัจฉามิ ตุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอสิ่งตี้เป๋นมงคล จงเข้ามาสู่ในเนื้อในตั๋วของผู้ฟังทุกคนเน่อ ได้ไหว้พระสบายอกสบายใจ๋ กำตี้เป๋นมงคลตังนั้น หื้อมาปกปักฮักษาหมู่เฮาตังหลาย เอาเป๋นสรณะเป๋นตี้จั้งตี้เปิ้ง วันนี้จะได้นำเอากำสุภาษิตของคนเฒ่าคนแก่ เปิ้นว่าไว้ตะเมินแล้ว เมื่อใดเมื่อเบาละ มันสืบกั๋นมาจ๋นตะฮอดบ่าเดี่ยว ตุ๊ลุงก็ได้ฟังไว้แต่เมื่อน้อยๆ มา แล้วก็ได้จ๋ำจื้อไว้ เอามาฝากมาฝังลูกหลานเหลนอยู่ปายหลังแถม เปื้อหื้อปากั๋นจ๋ำกั๋นจื้อไว้ จื้อจ๋ำไว้ เปิ้นว่าอันนี้เป๋นกำฮะหน้อย แต่บ่เป๋นหยัง เปิ้นว่าไว้จาอี้ บ่มีขี้ฝอย หมาตึงบ่ขี้ บ่มีหนี้ เปิ้นตึงบ่มาถาม อันนี้เป๋นสุภาษิตคนโบราณไว้ ขี้ฝอยนี่ก็คือขยะ หมานี่มันไปชอบขี้ใส่ตี้ขยะ คนใดมีมลทิน ดังตี้เกยได้เล่าหื้อฟังว่า ลบหลู่บุญคุณเปิ้นก็ดี ริษยาอาฆาตก็ดี ตระหนี่ก็ดี มักอวดก็ดี อู้จุเปิ้นก็ดี อันนี้คือหมายถึงขยะ แล้วสิ่งตี้จะต้องได้รับนั้นก็คือขี้หมานั่นน่ะ หมาขี้เข้าใส่ เปิ้นดูแควน เปิ้นบ่ใค่คบหาสมาคม อู้เถิงขยะและขี้ฝอยเนี่ย เอาไปก๋องตี้ไหน คือมันเป๋นของเศษ ของบ่ดี ของบ่ใจ๊บ่ได้ละ อันนี้ขี้ฝอยนี่ เอาไปโจ้ง เอาไปขว้างต๋ามข้างต้าข้างตาง หมามันเป๋นหันของเศษ มันก็ขี้เข้าใส่ คนเฮาถ้าใจ๋ต่ำแล้ว มันจะทำไปเรื่อย ว่าไปเรื่อย เยียะไปเรื่อย ถ้าคนเฮาแป๋งใจ๋สูงขึ้นแถมหน้อย มันจะเว้นจากสิ่งเหล่านั้น นั้น คือใดตี้ใดเป่งๆ ตี้ใดบ่อุก บ่ฮก บ่เหี้ย หมาบ่ไปขี้เข้าใส่ ในศาสนาพุทธนี่ ถ้าเปิ้นบอกหื้อคนเฮานี่ ใค่ปรับคนเฮานี่หื้อใจ๋สูง หื้อใจ๋สูง อย่าไปแป๋งใจ๋ต่ำลงไป เอื้อเฟื้อเผื่อแผ่ อนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น มองคนมองในแง่ตังดีๆ เตื้อเฮาบ่ชอบ คนอื่นชอบ ก็มองไปตังดีๆ ถ้ามองตางลบแล้วมันก็เป๋นลบไป อย่างก๋องขี้ฝอย หมาขี้เข้าใส่ แถมกำนึ่งว่า ถ้าบ่เป๋นหนี้เปิ้นตึงบ่มาตวยหา ต้องเป๋นหนี้เป๋นสินก่อน เปิ้นตึงตวยหา อันนี้ก็เป๋นข้อเปรียบเทียบอุปมา เปิ้นสั่งเปิ้นสอน เปิ้นตักเปิ้นเตื๋อน ก็เพราะเฮานอกฮีตนอกฮอย ในตางตี้บ่ดีบ่ดัก เปิ้นเลยมาตักมาเตื๋อน ป้อแม่สอน ครูบาอาจ๋ารย์สอน เฮาบ่ฮู้ตั๋วก็เลยว่าเปิ้นกะจังเฮา เปิ้นแกล้งเฮา หมู่นี้เป๋นต้น เป๋นหนตางตี้บ่ดี พยายามทำใจ๋หื้อสูง เปิ้นตักเตื๋อนบ่อยๆ เต้าใดดีเต้าอั้น สอนนี่มันสอนหื้อฮู้ กับสอนหื้อเป๋นคนดี มันคนละอย่าง สอนหื้อฮู้นี่อย่างครูสอนหนังสือละอ่อนนี่หื้อฮู้ เลข 1 เลข 2 เลข 3 หื้อฮู้จากครูบาอาจ๋ารย์ สอนหื้อเป๋นคนดีนี่ใผก็ได้ บ่ใจ้ครูบาอาจ๋ารย์สอนก็ได้ เป๋นพระสงฆ์พระเจ้าก็เป๋นหมอเป๋นแพทย์นี่ เวลาเฮาเจ็บเฮาป่วยนี่ บ่หื้อกิ๋นน้ำนักเน่อ บ่หื้อกิ๋นของดองเน่อ อันนี้คือสอนหื้อฮู้ สอนหื้อดีนี่ก็คือเปิ้นตักเตื๋อนของเฮา ถ้าเฮาดีแล้วเปิ้นบ่สอนเฮา เปิ้นสอนหื้อดี อันเนี้ยคือเฮาต้องเป๋นหนี้ก่อน เปิ้นเถิงมาถามเฮา เฮาบ่ฮู้ตั๋วบ่ดาย ตุ๊เจ้าบางต๋นบางองค์เตศน์หั้นเตศน์นี่ เปิ้นติเตียน ก็ว่าเปิ้นขอย เปิ้นอิจฉาต๋าฮ้อน ตั๋วบ่ฮู้จักตั๋วว่ากำใดดีว่าก่อ กำใดบ่ดีว่าก่อ อันละไปโขดไปเกลียดหื้อเปิ้น เพราะเป๋นหนี้เปิ้นเถิง เป๋นหนี้เนี่ยเปิ้นเถิงมาถาม ถ้าเฮาบ่เป๋นหนี้เปิ้นบ่ถาม ต๋นใดเตศน์ดีเตศน์บ่ดี เปิ้นเถิงฮู้กั๋น แล้วก็เปิ้นบอกหื้อเฮา เฮาก็ต้องพยายามแก้หนี้แก้สิน หลีกเลี่ยงกำตี้เปิ้นว่าหื้อเฮาเนี่ย ใผก็ต๋ามเต๊อะ ตี้เปิ้นว่าหื้อเฮา เฮาเข้าใจ๋ตันเวยๆ จะไปกึ๊ดว่าเปิ้นอิจฉาต๋าฮ้อน แก้ไขปรับปรุงเหีย เหมือนกับเฮาเป๋นหนี้เปิ้น เอาใซ้เปิ้นเหียพ่อง ใผก็จะบ่มาถามบ่อย เปิ้นมาถามก็เอาใซ้เปิ้นเหีย มันก็หมดเรื่องไป อันนี้เป๋นสุภาษิตของกำโบราณ ตุ๊ลุงนำมาเสนอ แถมกำนึ่งในธรรมในตางศาสนา เมื่อตะวานี้ได้นำเอากำตี้ว่า อานิสงส์ของผู้มีศีลบริบูรณ์ นึ่ง ประสบโชคทรัพย์สมบัติเป๋นอันมาก สอง มีจื้อเสียงฟุ้งขจรไป สาม องอาจกล้าหาญ บ่สะทกสะท้านในเวลาเข้าสังคม สี่ บ่หลงต๋าย คือต๋ายอย่างมีสติ ห้า ต๋ายไปแล้วไปสู่สุคติโลกสวรรค์ วันนี้จะเอากำว่าคุณสมบัติของนางแก้ว แม่ญิงคนใดใค่เป๋นแก้ว เป๋นแสง เป๋นเพชร เป๋นพลอย เรียกว่านางแก้ว จ๊างแก้ว ม้าแก้ว นางแก้ว ขุนนางแก้ว แม่ญิงคนใดใค่เป๋นแก้ว นึ่ง ลุกเจ๊าๆ เรียกว่าตื่นก่อน ก่อนป้อก่อนแม่ก็ได้ ก่อนสามีก็ได้ แม่ญิงคนใดใค่เป๋นนางแก้ว นึ่ง หื้อตื่นเจ๊า ตื่นก่อนอี้เต๊อะ สอง นอนเมื่อลูน สาม คอยฟังรับใช้ สี่ ประพฤติถูกอกถูกใจ๋ ห้า ใจ๊กำพูดตี้น่าฮัก จ๋ำไว้เน่อ แม่ญิงคนใดใค่เป๋นนางแก้ว คุณสมบัติของนางแก้วมีห้าประก๋าน ตื่นก่อน นอนหลัง คอยฟังรับใช้ ประพฤติถูกใจ๋ ใจ๊กำน่าฮัก จะลืมแถมกำเน่อ กำเดียวตุ๊ลุงจะถาม คุณสมบัติของนางแก้วมีห้าประก๋าน นึ่ง ตื่นก่อน สอง นอนทีหลัง สาม คอยรับใช้ สี่ ประพฤติถูกใจ๋ ห้า ใจ๊กำน่าฮัก ห้ากำเน่อ กำเดียวตุ๊ลุงจะขออธิบายหื้อฟัง ตื่นก่อนเพราะอะไร ข้อนึ่ง เพราะว่าจะได้ทำกิจก๋านงาน เป๋นต้นว่า นึ่งข้าวเป่าไฟ แล้วมาแต่งเนื้อแต่งตั๋วหน้ากระจก เพราะเวลาวารีบ่เกยคอยใผ จะได้ไปกาดไปลี ใค่เป๋นนางแก้วหื้อลุกเจ๊าๆ ตื่นก่อน ก๋านมันมีจะต้องอาบน้ำ ซ่วยหน้าสีต๋า ดังไฟ นึ่งข้าวหุงแก๋งไว้ เวลานี้กับเวลาแต่ก่อนมันบ่เหมือนกั๋น แต่ก่อนนี้ใจ๊หลัวใจ๊ถ่าน ประเดี๋ยวนี้ใจ๊เต๋าแก๊ส ลุกมาก็เปิดเต๋าแก๊ส หุงข้าวเหียก่อน แล้วไปอาบน้ำชำระตั๋ว ข้าวสุกแล้วมาแต่งเนื้อแต่งตั๋ว ทาแป้ง หวีผม อันนี้เป๋นนางแก้ว เป๋นคุณสมบัติของนางแก้ว ทำอาหารก๋านกิ๋น ไปกาดไปลี่ เพราะตื่นขวายจะบ่ตันเปิ้น ลุกขวายบ่ตันเปิ้น เปิ้นดูแควนตวยแถมซ้ำ ขอฝากฝังไว้เน่อ ลูกหลานตังหลาย อันนี้บ่ใจ้ตุ๊ลุงมาแต่งมาแป๋งเอา มันเป๋นกำสั่งกำสอนของโบร่ำโบราณเปิ้นสอนไว้ อันนี้เฮาฮ้องกั๋นว่าสอนแบบรากหญ้า ตุ๊ลุงจะบ่เอากำอื่นกำไก๋ตี้มันสูงส่งมาสอน สอนจาอี้เหียก่อน ใค่เป๋นนางแก้ว เป๋นนางเพชรนางพลอย ใค่หื้อเป๋นคนดี หื้อตื่นก่อนสอน นอนทีหลัง หมายความว่านอนลุนป้อ นอนลุนแม่ นอนลุนสามี ไปผ่อครัวไฟ ข้าวมาแล้วกา บ่มาเตื้อกา ไฟใต้เต๋าดับแล้วกา บ่ได้ดับเตื้อกา หื้อเปิ้นนอนก่อน แล้วเฮาไปนอนเมื่อลุน อันนี้ถูกต้อง นางแก้วจะต้องเป๋นคนนอนเมื่อลุน ตื่นก่อนนอนทีหลัง สาม คอยฟังรับใจ๊ คือคนเฮานี่บ่ใจ้ทาสนะ รับใจ๊นี่หมายถึงว่า ต้องก๋านอันใดสนองความต้องก๋านหื้อป้อหื้อแม่ หื้อสามี ต้องก๋านรีดผ้า ซักผ้า รีดผ้า แป๋งผ้า แป๋งตี้นอน อย่างอี้ตลอดเวลา ต้องก๋านเมื่อใดได้เมื่ออั้น บ่ใจ้ว่าแจ้ผ้าไว้วันค่ำ 2 วัน 3 วันจ๋นออกแฮ บ่ใจ้อย่างอั้น ถ้าเป๋นนางแก้วจะต้องเป๋นคนอย่างเอี้ย ทำอาหารหื้อถูกปากสามี ถูกปากป้อ ถูกปากแม่ ทำอาหารหื้อถูกปากแขกตี้มายังเฮือน เปิ้นต้องก๋านกิ๋นฝีมือของเฮา ป้อจายนี้ตี้อยู่ตกหลุมความรักอยู่ ต้องก๋านอย่างเอี้ย คือความมัวเมา ต้องก๋านของตี้ภรรยาแป๋งหื้อ เสื้อก็ตัดหื้อ เตี่ยวก็ตัดหื้อ ได้นุ่งแล้วมันม่วนใจ๋สบายใจ๋ เป๋นข้าวต้มข้าวหนมอาหารก๋านกิ๋น เป๋นฝีมือของภรรยาของนางแก้ว ไปถามเต๊อะ ป้อจายทุกคนจะต้องเป๋นอย่างอี้ หมายถึงป้อจายดีๆ นะ อันป้อจายบ่ดีก็มี ก็นั่งขันโตก ติแก๋งตึงวัน บึดเผ็ด บึดเก็ม มันตึงมีป้อจายบ่ดีเป๋นอย่างอี้ บ่หันใจ๋เปิ้น บึดว่าใส่ผักแข็งล้ำไป แก่ล้ำไป บึดเผ็ดล้ำไป บึดเก็มล้ำไป บึดขมไป หวานไป มันตึงจ่มอยู่กู้คาบข้าว ป้อจายเจื้อนี้ ป้อจายดีๆ นี่ต้องก๋านฝีมือของแม่ญิงตี้เป๋นสามี อันนี้เปิ้นฮ้องว่าคอยรับใจ๊ แล้วก็ข้อตี้สี่ ประพฤติถูกอกถูกใจ๋ ไปไหนมาไหนมาต้อนฮับกั๋น อย่างนี้เป๋นต้น กำไปก็ผ่อหื้อมันเรียบร้อย เอาสตางค์ใส่ถงเสื้อหื้อ รีดผ้าหื้อหยังหื้อ ถูกใจ๋หมด กำมาก็ผ่อกวยต้อนฮับ ถอดผ้าถอดครัวอย่างหมู่เนี้ย ถ้าใค่หื้อครอบครัวมีความสุขน้อยๆ ประพฤติปฏิบัติอย่างอี้ต๋ามในธรรมเปิ้นบอกไว้เน่อ ประพฤติถูกใจ๋ ห้า ใจ๊กำตี้น่าฮัก จื้อกำอู้ตี้น่าฮัก บ่ใจ้ว่าสั้นเต้าบ่กอก แนวเต้าบ่กอก มาก็บ่หัน เนี่ย โห แม่มันไปไหน โห ต๋าบ่หันกานี่อย่างนี้ เนี่ย เป๋นกำตี้บ่น่าฮัก ไปมาก็อิดอยู่แล้ว แล้วก็อู้กำบ่ม่วนก็ใส่กั๋น บ่ว่าป้อจาย บ่ว่าแม่ญิง กำอู้กำจ๋า ตุ๊เจ้าพระนายก็ต้องก๋านอย่างเอี้ย ศรัทธานาบุญก็ต้องก๋านอย่างเอี้ย กำตี้มันถูกหู กำตี้มันม่วน กำตี้น่าฮัก อันนี้ตุ๊ลุงบ่ได้ว่าหื้อใผเน่อ นำมาเสนอหื้อปี้น้องตังหลายได้ฮับทราบ เพื่อจะได้นำไปปฏิบัติหื้อถูกต้อง นึ่ง ตื่นก่อน สอง นอนทีหลัง สาม คอยฮับใจ๊ สาม ประพฤติถูกใจ๋ ห้า ใจ๊กำน่าฮัก กำว่าฮับใจ๊นี่ บ่ใจ้ว่าใจ๊กู้ห้อมหย่อมหญ้า เมาเหล้าน้ำลายย้อยเต๊ยๆ ใจ๊ไปซื้อเหล้าอยู่ อันนี้บ่ถูกต้องเน่อ อันนี้บ่ถูกต้อง กำว่าฮับใจ๊นี่บ่ใจ้ว่าเป๋นขี้ข้าของผัว บ่ใจ้เป๋นขี้ข้าของใผ คือว่าประพฤติต๋ามหน้าตี้ของตั๋วเองนะ อย่างตี้ว่านะ ทำอาหารก๋านกิ๋น ซักผ้าซักครัว รีดผ้ารีดครัว แป๋งตี้อยู่ตี้อาศัย ตังหน้ากระจกกา ตังผ้าผ่อนต้อนสบายกา บ่เหียหายยายหยาด เก็บไว้เป๋นอย่างเป๋นอย่าง ตุ๊ลุงก็เกยไปเน่อ ไปบ้านบางบ้าน โอ้ บ้านจัดงาม สองจั๊น ปูกระเบื้อง ปูอะหยังจัดดี โอ้ เหียหายยายหยาดเฮ้ย บ่จัดเป๋นระเบียบเรียบร้อย เกยอยู่ตูบยางห้างเฮือนจาใดก็อยู่อย่างอั้น ผ่อแล้วมันบ่ม่วนต๋า บางทีก็ไปต๋ามวัดต๋ามวา ไปหันใส่ตี้หน้าวาง เปิ้นว่าตี้ฮับแขกตุ๊เจ้า ครัวเหียเบอะเหียเบอ ของไทยตาน ของกิ๋นของใจ๊อะหยังเหียเบอะเหียเบอ ยังบ่ปอหมามานอนตวยแถมตากหาก เหม็นกลิ่นหมาตึง ขนหมาติดผ้าติดครัวเปิ้น อันเนี้ยยังบ่เป๋นตี้น่าฮัก น่าชอบ น่าเปิงใจ๋เตื้อ บ่จัดหื้อเป๋นระเบียบเรียบร้อย ตุ๊ลุงจะได้นำมาเสนอหื้อปี้น้องตังหลายกู้เจ๊ากู้เจ๊า ออกอากาศสดๆ นะ บ่ได้อัดเทปไว้ เปื้อจะได้มีโอกาสมาอู้มาจ๋ากับปี้น้องข้องป๋ายตังหลายต่างๆ ยังมีแถมนักอยู่ ตี้จะได้นำมาเสนอหื้อปี้น้องตังหลายได้สดับได้ฟัง เปื้อหื้อเป๋นคติเตื๋อนอกเตื๋อนใจ๋ แม่ย่าแม่ญิงคนใดใค่เป๋นนางแก้ว ขอหื้อปฏิบัติต๋ามนี้เต๊อะ ลุกก่อนนอนเมื่อลุน คอยฮับใจ๊ ประพฤติถูกใจ๋ แล้วก็ใจ๊กำอู้ตี้มันม่วนอกม่วนใจ๋ จะไปเอกไปแผ่ใส่กั๋น คนแต่ก่อนนี่เปิ้นว่าป้อมัน แม่มัน บ่าเดี่ยวนี้ก็ฮ้องอะ ฮ้องแตนตอน ฮ้องแตนลูก คุณพ่อ คุณแม่ อย่างเงี้ย ไปฟังเต๊อะ อันบ้านตี้มันบ่เป๋นนางแก้วไปผ่อเต๊อะ มันบ่ฮ้องป้อฮ้องแม่ลอ ฮ้องอี่ฮ้องไอ่ใส่กั๋น เมียก็เป๋นอี่ เอาเข้าเข้าย่าเฒ่า ผัวก็ไอ่ ยังบ่ปอบ่าเฒ่า อย่างเงี้ย ฟังแล้วมันบ่ม่วน บ่ม่วนบ่สบาย เปิ้นดูแควนหัว อะหยังก็ต๋ามเต๊อะ ผ่อต้นไม้ตี้มันหน่วยหวานๆ หอมๆ เนี่ย นกมันหุม ต้นไม้ต้นใดมีกลิ่นเหม็น อย่างนกหน่วยบ่าขี้ปู๋เนี่ย บ่มีอะหยังใค่ๆ มันมีกลิ่นเหม็น ก๋านตี้อยู่กับกั๋นเนี่ย ก๋านอู้ก๋านจ๋าอย่างเงี้ย เตื้อนึ่งมีแม่ออกตังแม่ริม โทรมาบอกตุ๊ลุงว่า ตุ๊เจ้าไปขับใส่จาวบ้านไปเปิงอย่างใด อย่างเงี้ย คือเปิ้นถ้าบ่เกยใจ๊กำอย่างอี้ อันตี้เฮาขับนั้น มันเกยขับใส่ละอ่อน ถ้าแม่ญิงก็เจ้าใส่เขาเอี้ย หื้อเขาเฮียนปากเฮา ถ้าเฮาบ่เจ้าใส่เขาเนี่ย เฮา เฮ้ย หื้อ เขาจะไปเหยใส่เปิ้น ไปหือใส่เปิ้น สอนละอ่อนเมื่อน้อยๆ มา ตุ๊อุ๊ยครับ เฮาก็ขับใส่เขา หื้อละอ่อนได้เฮียนปากเฮา แล้วไปอู้คนอื่นเขาก็จะได้ขับ ได้เจ้าใส่เขา หมู่เนี้ยนะ เปิ้นบ่เข้าใจ๋ว่าไปขับ บ่ใจ้แป๋งเอานะ คือบ่ใจ้สลิดนะ คือมันเกยลูกหลานเฮามันนักเต๋มบ้านศาลานี่ คนใดก็เป๋นตุ๊อุ๊ย ตุ๊ลุง ตุ๊ป้อหมด เฮาก็ต้องเป๋นอย่างอั้น เพราะได้ขับใส่เขาเมื่อน้อยๆ มาละ ได้เจ้าใส่เขาเมื่อน้อยๆ มาละ เปิ้นเลยห้ามตุ๊ลุง ตุ๊ลุงก็จะหล่นไปพ่อง ถ้าได้อู้กับปี้กับน้อง ขับไปพ่อง เพราะได้เกยสอนละอ่อนเป๋นอย่างอั้น เณรทุกรูปในวัดนี้บ่เกยหือใส่เปิ้น บ่ใจ้คิงใส่เขา เขาฮ้องหลวงพ่อ เฮาก็จ๋าหลวงพ่อเขาใส่ หื้อเขาเฮียนเฮา หลวงพ่อครับ เฮาก็ขับเขาใส่เขา ตุ๊เจ้ากู้ต๋น ตุ๊ลุงก็ขับเขาใส่เขา เณรกู้ต๋นก็ขับเขาใส่เขา เปื้อสอนเขาโดยธรรมชาติ ตุ๊ลุงบ่ใจ้แกล้งใจ้แต่งแป๋งเอา เพราะเฮาเป๋นคนใหญ่แล้ว เป๋นครูบาอาจ๋ารย์เขาแล้ว ดังนี้เป๋นต้น ป้อออกแม่ออกก็อย่างเดียวกั๋น อยู่กับบ้าน ถ้าเฮากูใส่เขา เมินเข้าเขาก็กูใส่เฮา มึงใส่เขา เขาก็มึงใส่เฮา กำอันนี้เป๋นกำดีเจ้นปู่ย่าต๋ายาย ปกครองแบบสมบูรณาญาสิทธิราชย์มาแล้ว มาสมัยนี้เปิ้นเปลี่ยนแล้ว เฮาก็ต้องเปลี่ยนตวยเปิ้น จะไปกู้ใส่เขา ฮาใส่เขา มึงใส่เขา คิงใส่เขา กำเดียวเขาก็คิงใส่เฮา แล้วมันเป๋นกำตี้บ่สุภาพ อย่างหลวงปู่ หลวงปู่อย่างตังอีสาน กู้กู้มึงมึงนะ หลวงพ่อคุณ เปิ้นติดมาตั้งแต่น้อยละ ตุ๊ลุงก็ได้ยินเหมือนกั๋น ต๋อนตี้เป๋นละอ่อน แม่ก็คิงเข้าใส่ บอกว่าคิงนี่เกิดตังปิ้นเน่อบ่า เอาตี๋นออกเน่อบ่า แม่บอกว่าอย่างอั้น ก็จ๋ำตะฮอดบ่าเดี่ยว เอาตี๋นออกก่อน บ่เอาหัวออกก่อน เปิ้นว่าอย่างอั้น เอาแล้ว ตุ๊ลุงจะถามเน่อ บ่าเดี่ยวนี้ 6 โมงเกิ่งแล้วนะ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเน่อ ลุกเจ๊าๆ ได้กิ๋นผักยอดป๋าย ลุกขวาย ได้กิ๋นผักยอดเก๊า ลุกเน่อ ลุกเน่อ เถิงป้อจายแม่ญิง ยังบ่ใจ้วันเสาร์วันติ๊ดเน่อ ลุกจากตี้นอนเหีย บ่าเดี่ยวนี้ตุ๊ลุงอู้มาได้เกิ่งชั่วโมงละ จะถามว่าใผฟังตุ๊ลุงพ่องอี้บ่ดาย ใผใค่จะต้องประกอบด้วยคุณธรรมอะหยังพ่อง ลองตอบ ฮัลโหล กราบนมัสการเจ้า อันขอตอบตุ๊ลุงเจ้า ตอบตุ๊ลุงกา เจ้า โอ้ เก่งแต๊ นางแก้วประกอบด้วยคุณสมบัติห้าอย่าง นึ่ง นึ่ง ตื่นเจ๊าเจ้า ตื่นเจ๊า สอง ลุกก่อนนะเจ้า ลุกก่อน ข้อสอง นี่ลุกทีหลังเจ้า ข้อสอง ลุกทีหลังเจ้า ใจ้ ลุก ตื่นทีหลังเจ้า ใจ้ นอนทีหลัง นอนทีหลัง ข้อสาม คอยฟังรับใช้ คอยฟังรับใช้ สี่ ประพฤติถูกใจ โอ้ ถูก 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 ห้า ห้า ใช้คำพูดที่น่ารัก หวานเจ้า ตี้ไหนฮะ อันตัง ตังไหน ตังตุ๊ลุงจ๋ำบ่ได้อะเจ้า ตังอัน ตังไหนอะ กำเดียวก่อนเน่อ กันบ่า สนามบินก็ปู๊นเนาะ หนองหอยวะน่ะ ถูกต้องเลยเจ้า หนองหอยน่ะ สนามบิน สนามบินเนาะ เจ้า แต๊เนาะ เจ้า เอาหยังมาเก่งฮะ วันก่อนนั้นตุ๊ลุงได้ยาก่อเจ้า ได้ละ แล้วตุ๊ลุงกิ๋นก่อเจ้า อ๋อ กิ๋นก่ะ ก่อนแน่ วันนี้บ่ไออะ อันนั้นเขากิ๋น เพราะว่า ยินดีเน่อ ข้าเจ้ารีบไปในป่าเนาะ ฮะ ข้าเจ้าจะรีบไปในป่า เมื่อวันนั้น แต่ว่ามันซื้อน่ะ มันเถิงค่ำโดย หมอเปิ้นจะเอาหื้อ ว่ากำเดียวจะเบิกยาหื้อ เขาว่ามีแล้ว อ๋อ มีโยมเปิ้นมาถวาย เจ้า ยาหยังมันว่านะ เจ้า เอาไปถามตุ๊ลุงว่ายามักแว้ง นะ ดีละ ดีละ นี่เนาะ น่ะกะ ถูกต้องละ เพราะว่าเพื่อนๆ เปิ้นก็กิ๋นกั๋นเนาะ ถ้ามันบ่ดีข้าเจ้าก็บ่ไปหื้อหรอก วันนี้บ่ไอลงเฮ้ย เจ้า กราบนมัสการเนาะ ยินดีเน่อ สนามบินเนาะ เจ้า ครับ เจริญพร เจ้า ถูกต้องแล้ว เอ้า ใผใค่อู้ตวยตุ๊ลุงก็โทรมาเน่อ ใผใค่อู้ตวยตุ๊ลุงก็โทรมา ฮัลโหล สองโหล สามโหล ครับ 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 แล้วผมจะขอปรึกษาขอธรรมะกับตุ๊ลุง มาฮอดละ ตี้ฮอดนะ มาฮอดกะ ครับ ติดต๋ามตวยฟังกะ ติดต๋ามตึงวันแล้วครับ โอ้ ดีเน่อ ตี้ผมขอปรึกษาธรรมะกับตุ๊ลุงสักสองข้อสามข้อ ครับ โอ้ สองข้อสามข้อก่อน เอา ข้อตี้นึ่งนะ ตี้ผมมันตู้บ่มีเนาะ ฮะ ตู้บ่มีในบ้าน ตู้บ่มี แล้วผมจะเข้าบาตรตี้พระพุทธรูปตึงวัน แล้วผมไหว้ตึงวันมันจะดีก่อครับ อ๋อ ดีเยี่ยมเน่อ ใส่ข้าวบาตรอย่า ครับ ใส่ข้าวพระเจ้าอย่า ครับ มีพระก่อ มีพระ พระพุทธรูปก่อ ครับ ใส่ไปละ แล้วมีหลายองค์ด้วย อ๋อ อันใหญ่ อ๋อ ใส่ก้อนเดียว ใส่ก้อนเดียว จะไปใส่กู้องค์เน่อ ฮะ ใส่ก้อนเดียวปอละ ใส่ก้อนเดียวปอ พระเจ้า ใส่ ฮะ ห้าก้อนครับ โอ้ ใส่ห้าก้อนก่อน ใส่ก้อนเดียวปอแล้ว อ๋อ มันได้กิ๋นตวยกั๋นหั้นแล้ว ต้องกิ๋นตวยกั๋นนะ แล้วว่าจะได้พ่องกำมัน แล้วก็ ผมถือมา แล้วก็นั่งสมาธิโตยนะครับ โอ้ เก่ง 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 ตี้ว่าผมนั่งสมาธินี้ ผมปฏิบัติตี้ผมไปเคยไปตี้ครูบาชัยวงศา ถูก ถูก แล้วหลวงพ่อฤๅษีลิงดำ เออ ตี้จังหวัดอุทัยธานีนะครับ เออ เออ โห ไปเสียปู๊น ครับ เออ แล้วก็ประเดี๋ยวนี้ผมฐานะก็บ่ใจ้ดีเต้าใด แต่ว่าผมทำบุญกับป้อกับแม่นี่ดีอะครับ เออ เออ ดี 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 อุปัฏฐากป้อแม่ กันบ่มีเปิ้นก็บ่มีเฮาละ ครับ เออ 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 นั่นผมก็ปรึกษาตุ๊ลุงได้แล้วครับ ฐานะบ่สำคัญเน่อ ครับ ฐานะบ่สำคัญ ขอหื้อมีศีลมีธรรมเต๊อะ ครับ อุปัฏฐากป้อแม่เต๊อะเน่อ ครับ ครับ ได้บุญเน่อ เมืองฮอดน่ะ ครับ ตี้โทรมาหาตุ๊ลุงวันนั้นน่ะก่ะ เออ ตี้อยู่บ้านดงดำ หมู่ตี้ 5 เออ เออ ตำบลฮอด อำเภอฮอด เป๋นป้อหลวงอะ เออ จังหวัดเชียงใหม่ เป๋นป้อหลวงอะ เออ บ่เป๋น บ่เป๋น เป๋นคนธรรมดาด้วยครับ ธรรมดาเนี่ยเน่อ แล้วผมก็อยากได้เทปของตุ๊ลุงนี่มันอยู่ตี้ไหนครับ โอ้ อยู่ตี้วัด อยู่ตี้วัดฝายหิน ฝายหินนะ ฝายหิน เออ ฝายหิน แล้วไอ้อันนี้นะครับ ผมอยากได้แหนมเทปของตุ๊ลุง เออ หลายอย่าง เออ คนพูดถึงผมไปอู้ตี้สถานีชุมชนบ้านดงดำนะครับ เออ นั่นก่ะ เออ ก็ออกรายก๋านธรรมะนั่นละ เออ เออ เก่งเนาะ ครับ อู้ภาษาเมืองเนี่ย ภาษา ครับ ปากกะยออะ เออ ผมนี่เป๋น ถ้าว่าเรียกนี่เป๋นโพรงนะครับ เป๋นโพรง เออ โพรง โพรง บ่ใจ้ปากกะยออะ เออ เออ ภาษาเดิมแต๊ๆ นี่ เจ้าของกะเลียงกะเลียงนี่ แต่ว่าเป๋นโพรง เออ ไปแล้วเด้อ จะรบกวนเวลาเปิ้นเกินนะ เออ เออ โชคดีเน่อ ครับ ครับ โชคดี โชคดี โอ้ มารยาท ป้อออกนี่มารยาทดีขนาด โอ้ นับถือแต่ เออ อู้เมินก็รบกวนเวลาเปิ้นวะ ฮัลโหล ฮัลโหล ไหว้สาครับ ครูบาครับ เออ เออ อันเนี้ย อันตะกี้นะ ละอ่อนมันว่านะ อันตุ๊ลุง เออ มันเป๋นกำตี้บ่ปอขมอเนี่ย แต่มันว่าอันหลับเดิ็ก อันหลับเดิ็กเนี่ย ปันเฒ่าปันต๋าย หลับลูกขวาย ผญาปัญญาดีอี้วะ มันเป๋นละอ่อนตี้ไหนก็บอกว่านั้น คือมันว่า โอ้ ตุ๊ลุง ผม อันตี้ตุ๊ลุงเปิ้นอัน เปิ้นว่า โอ้ อันนี้กำนี่เป๋นกำบ่ดีเน่อ เออ กำบ่ดี อันโฮงเฮียนไหนสอนหื้อเขานี่เนาะ อันครูเปิ้นบอกหื้ออี้เนาะ โอ้ โอ้ ครูนี่ใจ๊บ่ได้ เออ เออ ขอตุ๊ลุงอันบอกหื้อละอ่อนก่อนเน่อ กำนี่ เออ บ่ต้องเอาไปว่าเน่อ เออ ครับ ไหว้สาครับ ตี้ไหนอะ โทรไหนมา โทรจากแม่แตงครับผม โอ้ แม่แตงปู๊น ครับ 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 ก็เดี๋ยวจะบอกนะเนาะ ครับ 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 แสดงความยินดีเน่อ โทรมาจากแม่แตงว่า ละอ่อนว่าบ่าเดี่ยว กำบ่ดีบ่ดาคุ หลับเดิ็กลุกขวาย ได้เป๋นเจ้าเป๋นนายอย่างมุ บ่ดี บ่ดีว่า ฮัลโหล ครับผม เออ ครับ เออ อันนั้นละอ่อนตี้มันว่านั้น มันก็เป๋นกำเล่นของมัน ครับ กำเล่นของมัน เป๋นกำเล่นของมัน เออ ก็ต่อไปว่า อย่างตี้เขาว่านั่น ก็ มันก็จะบ่เหมาะธรรมะ บ่เหมาะนำเนาะ ครับ ต๋อนนี้อันตี้แต่เจ๊าเนี่ยนะ เออ อันตี้อันตุ๊ปี้ว่า เออ ครับผม ไอ้เนาะ เออ เออ เขามาว่า ตุ๊ลุง เออ ก็ว่าตุ๊ลุง เขาว่าฮ้องตุ๊ป้อ เขาก็ เออ ตุ๊ป้อนะ เออ เออ กึ๊ดเถิงถู เออ เนาะ เออ แล้วมัน อันนี้ก็ถูกต้องละ มันถูกนะเนาะ ครับ ถูกต้องหมดแล้วนะ มันบ่ใจ้ว่า เออ เขาไหว้เฮา เฮาก็ต้องไหว้เขา เออ นั่นกะ เขาถามเขาตอบ เนาะ เฮาก็ต้องตอบเขา ก็ต้องยกยอกั๋น เออ คือทำเป๋นตั๋วอย่าง เปิ้นว่าตั๋วอย่างตี้ดีน่ะ บ่ต้อง เออ บ่ต้องไปสั่งไปสอนเขา บ่ต้องไปสั่งไปสอน ครับ อันตี้ เออ อันตุ๊ปี้ว่า เออ เออ คือว่า โอ้ คือมาหาตุ๊ลุง อันนั้นก็นึกเถิงตุ๊ลุงอะ เออ เออ เฮาก็จ๋าตุ๊ลุงใส่ เออ เออ เขาฮ้องตุ๊ป้อ เฮาก็จ๋าตุ๊ป้อใส่ ป้อใส่เนาะ เออ มัน อันนี้มันก็ถูกละ คำว่าครับผม มันบ่ผิดอะหยัง เออ นะ ครับผม บ่ผิดอะหยังสักอย่างอะ มันอยู่ตี้จิตตี้ใจ๋ของใผของมันเนาะ มันอยู่ตี้จิตตี้ใจ๋เฮา เฮาทำหื้อเขาน่ะมีปีติ เออ เออ มีความเคารพนับถือ เออ ต่อไปแถม ว่า โอ้ แล้วตุ๊ลุงเปิ้นเฒ่าปานเนี่ย เปิ้นก็ยังครับผม แล้วเฮาก็เปิ้นยัง เออ เฮาอะ โอ้ ของกูนะ ก็บ่ได้ว่า เออ บ่ได้ว่า เออ อันนี้มึงเอานี่ไป ก็บ่ได้ว่า เออ เออ เขาอยู่กับตุ๊ปี้มาเนี่ย โอ้โห จะเป๋น 30-40 ปี๋นะ บ่เกยได้ว่า เออ ไอ้จุ๊ อี้ บ่หัน เออ บ่เกยได้ว่าเนาะ เออ โอ้ ไปตี้ไหน ไปไหนก็ เออ ขับรถมา มาฮับกั๋นตี้วัดเจียงยืน เออ เอาไปก่อนน้อย เนี่ย น้อย ไปก่อน ไปไหน เออ จะไปเจียงฮาย โอ้ ไปก่ะ ไปก่ะ เออ ไปตวยกั๋น ตวยกั๋นเนาะ ครับ อันเนี้ย เอาอย่างเนี้ย เออ เออ บอกกับเขาเนี่ย เขาเป๋นตั๋วอย่างตี้ดี หื้อละอ่อน หื้อจาวบ้านจาวจอง เป๋นสิ่งตี้ดีแต๊ๆ นะ โอ้ ดีนะ มัน ครับ มันเสนอถูกต้องเนาะ เจ้า อั้น มันเป๋นกำตี้ว่าเป๋นกำโบราณน่ะ เออ ตุ๊ เป๋นกำมงคลน่ะเหรอหมู่เนี่ย เออ ตุ๊นวกะเนี่ย บวชได้ 3 วันมาไหว้เฮา ก็ไหว้เขาอะนะ ก็ไหว้เขานะ เออ นะ ไหว้เขา เออ นะ มีจะใดมัน เฮาสอนอ่อนน่ะ ก็สอน เออ คือว่าเฮาสอนตัวอย่าง สอน บ่ได้ไปบอก เนาะ เขา ไปมานั่งสอนเขา นะ เฮาสอนเป๋นตั๋วอย่าง เขาหันตั๋วอย่างนั้น เออ เขาก็เอาตั๋วนั้นน่ะ อย่างครูบาศรีวิชัยน่ะ เจ้า ตานหื้อลูกศิษย์ลูกหาหันเนาะ นั่นน่ะ นั่นน่ะ เดี๋ยวนี้คนสืบมาอย่างครูบาดวงดีเนี่ย ตานอย่างครูบาศรีวิชัยนะ นั่นน่ะ บ่ได้บอกไหนสักอย่างอะ ฮู้เอาคนเดียวอะเนาะ เออ ครับ ถูกต้องอะเนาะ ครับ ถูกต้อง ครับ หลวงพ่อ เดี๋ยวผมยังฟังอยู่ว่า เออ ก็เดี๋ยวจะบอกกับตุ๊ลุงกำเดียวจะไปเข้าใจ๋ต๋ามไปตวยเขาเนี่ย เออ เอาของเฮาเนี่ย ของเฮาเนี่ยเนาะ ครับ เอาของเฮาเนี่ย เออ ถูกต้องละ เจ้าบ้านเปิ้นก็ตึงเคารพนับถือละ เออ อ่ะ ก็เอาอย่างเอี้ยเนาะ เออ เนาะ เออ บ่ต้องไปกึ๊ดอย่างมันนักละ เออ เอาทำต๋ามนี่มานะ โอ้ ต๋ามจารีตประเพณี อันฮ้องน่ะ กระเจ้านี่ กำเจ้านี่มันมา เออ ตั้งแต่ดึกดำบรรพ์ละ ลูกหลานมันหลาย น่ะ เฮาจะไปอื้อไปฮาใส่เขา โอ้ บ่ได้ บ่งามละ เออ ถ้าเฮาไปอื้อ ฮะ ของฮาน่ะ เจ้าน่ะ โอ้ย มันบ่ใจ้ละ แม่นเนาะ บ่ใจ้ละ ครับ ยินดีนะมันหาเนอะ ขอไหว้สา ครับ ครับ เจริญพร ครับ เออ ใผใค่อู้ตวยตุ๊ลุงอู้มาเนอะ 121 อ้าว วันนี้คับคั่งขนาดเนอะ ฮัลโหล ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ เออ อันใค่ถามตุ๊ลุงว่า มีคนบอกว่าถ้าบังคับหื้อลูกไปวัด หรือว่าทำอะหยังเกี่ยวกับอันตี้แบบลูกบ่เต็มใจ๋ นี่จะเป๋นบาปเนี่ยเจ้า ฮะ ถ้าบังคับลูก เจ้า ลูกบ่เต็มใจ๋ เวลา เฮาไปวัดเนี่ยค่ะ เออ บังคับหื้อลูกไปตวย เจ้า ลูกบ่เต็มใจ๋ เจ้า นี่เป๋นบาป เจ้า ก็ไปบังคับเขาหยัง บ่บังคับเขา เขาบ่ไป เฮาก็บ่ว่าหยังละ เจ้า มันต้องไปนะ ขอหื้อป้อแม่ไปเต๊อะ เจ้า ไปมัดตี๋นมัดมือวันเกิดวันอะหยังเนี่ย ไปทำอย่างเงี้ย เป๋นป้อแก้วแม่แก้วอะ มันต้องไป อันนั้นเฮาไปเต๊อะ เจ้า วันเกิดของผัว วันเกิดของเมีย หื้อของขวัญกับกั๋น โอ้ เป๋นครอบครัวตี้ม่วนนะ ม่วนใจ๋ แต่เดี๋ยวนี้ก็ไปแล้วเจ้า ลูกสาวไปทอด เออ ลูกสาวไปละ เจ้า ไปตวยป้อตวยแม่เนาะ เจ้า เออ อันรบกวนตุ๊ลุงตวยอี้นะ เออ เออ โชคดีเนอะ เจ้า ตี้ไหนอะ อ๋อ อยู่หน้า วค เจ้า อ๋อ หน้าวิทยาคมครูนี่กะ เจ้า เออ ยินดีเนอะ เจ้า เออ ฟังตึงวันกะ ก่ำลังเริ่มมาฟังอะเจ้า เออ เพราะว่ากู้เตื้อนี่บ่ฮู้เนาะ บ่ฮู้ เปิดไปเปิดมาก็ เออ ไปปะ ฟังได้ใส่ประมาณอาทิตย์เดียวอะค่ะ เออ อาทิตย์นึ่ง ฟังตึงวันเนอะ เจ้า เออ โชคดี โชคดี 121058 ใค่กับอกกับใจ๋หยังก็ตุ๊ลุงก็จะได้ตอบ ตี้มันฮู้ ตี้บ่ฮู้ก็แล้วไป บ่ใจ้ว่าฮู้เหียกู้อย่าง ฮัลโหล นมัสการเจ้าตุ๊ลุงเจ้า เออ อันโทรมาบ่ถามหยังนะเจ้า เออ บ่ถามหยัง โทรมาหื้อก๋ำลังใจ๋ตุ๊ลุงอะเจ้า โอ้ ตี้ไก๋ก่อ อัน ใค่หื้อตุ๊ลุงจัดไปมันมาน่ะเจ้า เออ อันบ่ โอ้ เจ้า จะพยายามเนาะ เจ้า อันนี้ฟังตึงสองคนนะเจ้า ตึงผัวตึงเมียเจ้า ฟังกู้เจ๊าเจ้า ตี้ไหนหั้น หนองก้นคุเฮ้ยเจ้า โอ้ ปุ้นกะ เจ้า เออ เออ หนองก้นคุ เจ้า ฟังแล้วมันได้คติสอนใจ๋ดีอะตุ๊ลุง เออ ทำหื้อเฮาเป๋นคนใจ๋เย็นไอ้เนาะ ใจ๋เย็นขึ้นแถมเนาะ เจ้า ไปตางานต้งข้าวตอกอะอย่าง เจ้า เออ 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 ตุ๊ลุงเกยมานะเจ้า โอ้ ไปเต๊อะ เจ้า เจ้าเกยโทรไปมาทายปัญหาตุ๊ลุงครั้งนึ่ง เออ อั้นกะ เจ้า เมินละเจ้า เออ แล้วก็บ่ได้โทรมา วันนี้เลยว่า เออ โทรมา ใค่หื้อตุ๊ลุงจัดมันเมินเนี่ยเจ้า เออ จะพยายามเนอะ เจ้า จะสนองความต้องการ พยายาม เจ้า เข้าใจ๋ดีก่อ เข้าใจ๋ดีเจ้า เออ ดีอะ เข้าใจ๋ง่ายดีเจ้า เออ ตุ๊ลุง ง่ายนะ เจ้า บางทีก็อันทำเฮาใค่หัวตวยอย่างเงี้ยเจ้า เจ้า แฟนเจ้าเปิ้นชอบฟัง โอ้ วันนี้ก็บ่ตันอะตุ๊ลุง เออ พอดีฝนมันตก มันใค่ลืมตื่นไปหน่อย ฝนตกก็ เจ้า ฝนตกตรงเฮ้ย ตุ๊ ปะนังปู๊นบ่ตกก็เจ้า เออ เจ้า ตกกัน ละอ่อนบอกนะว่าแต่เจ๊าอัน ไอ้อย่างลานวัดเปียกๆ ไว้ อ๋อ ตุ๊ลุงบ่ฮู้ไง หลับแต๊หลับว่า อัน โอ้ เขาตื่นขึ้นมาเปิดกับบ่ตันได้ยิน เออ เจ้า เออ ยินดีนะ เจ้า ฟัง รบกวนตัวเองนะ เออ เจ้า ฟังทุกวันนะ เจ้า เจ้า ครับ สาเจ้า ตุ๊ลุงเจ้า เจริญพร 121058 เอาแน่นหนาแต๊ๆ เฮ้ย ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า ตะคืนฝนตกแต๊เลย แต๊กะ ฝนตก อันนั้นน้องนอนดึกแต๊ๆ นะ ตะคืนนะ มันตกกี่โมงอะ กี่โมง ต๋อนใก้แจ้งนี่ อ๋อ ใก้แจ้งนี่มันได้ อ๋อ วันนี้ ประมาณตี 2 ตี 3 ค่ะ วันนี้มหาเดือนวันนี้ ไงคะ มหาเดือนว่ะ อ๋อ ฟ้ามัด ฟ้าหุ้มหมด ตะคืนก็นอนจะดึก เพราะว่าตอบปัญหาของวัดป่าหินเนี่ย โอ้ อันกะ แล้วเปิ้นท่านสยมภูฝากคำถามมาถาม ถามว่าไง เปิ้นว่า 2499 อันธพาลครองเมือง 5 ปี๋ต่อมาจะเกิดอะหยังขึ้นนี่เหรอ 2499 อันธพาลครองเมือง อันธพาลครองเมือง 5 ปี๋ต่อมาจะเกิดอะหยังขึ้น อ๋อ อันธพาลครองเมือง ถ้าปี๋ต่อมา อะหยังจะเกิดขึ้น เจ้า ฝากปัญหามาถามเนาะ ท่านสยมภูของวัดป่าหินเปิ้นฝากถาม ก็คือน้องสายคำถามเนี่ย กำเดียวจะหื้อเปิ้นตอบเนาะ เจ้า ปี๋ 2499 อันธพาลครองเมือง ถ้าปี๋ต่อมา 5 ปี๋ ฮะ 5 ปี๋ค่ะ 5 ปี๋ต่อมา จะเกิดอะหยังขึ้น จะเกิดหยังขึ้น ยินดีเนอะ คนตี้ฟังตะคืนรับรองตอบได้แน่ เพราะว่าคืนน้องก๊านคำถามนี้ไป นั่นละ ค่ะ สวัสดีค่ะ ครับ สวัสดี อ้าว ใผจะโทรก็โทรมาเนอะ อัน ถ้าคืนนี้เปิ้นอยู่ปุ้น ต้าวังปาวปุ้น หลังไมค์ถามตุ๊ลุง แต่คืนนี้ตอบปัญหานี้ก่อน จะรับโทรศัพท์กำเดียวก่อน อ่ะ ฮัลโหล สวัสดีเจ้าตุ๊ลุง ตอบปัญหาตี้เปิ้นตายตะวาเจ้า ฮะ ตี้อันดามแล้วตี๋ แล้วก็มีดฟันบ่แตกอะ แต๊เนาะ เจ้า โอ้ ตุ๊ลุงลืมไปเหีย ดำหยัง ดำหยังก๋าอีกอะ แล้วก็ตี๋บ่แตก มีดฟันบ่เข้าอีกอะ แต๊เนาะ เปิ้นถามมาเนาะ เจ้า จะตอบกะ เจ้า อะหยังอะ อันกองเจ้า ฮะ กองเจ้า กอง เจ้า ตี๋บ่แตก เจ้า มีดฟันบ่เข้าเจ้า มีดฟันบ่เข้า เจ้า ตี๋บ่แตก ดำหยังก๋า ดำหยังก๋า ตี๋บ่แตก มีดฟันบ่เข้า เจ้าของปัญหาเปิ้นถามมาตะวาแต๊ เจ้า โอ้ ตุ๊ลุงก็ ตุ๊ลุงถ้าจะลืม ไปฟอกเลือดหมดสะลึมสะเลือ ยินดีเนอะ เจ้า กองไงเนาะ เจ้า ดำหยังก๋า ตี๋บ่แตก ฟันบ่เข้า เปิ้นตอบว่ากอง เจ้าของปัญหาตอบมาเนอะ ฮัลโหล ขอนมัสการเจ้า น้องป๊อป ดำเหมือนแขก ตี๋บ่แตก ฟันบ่เข้า ดำเหมือนแขก เจ้า ฮะ บ่ใจ้กองเจ้า บ่ใจ้เตื้อกะ เจ้า ดำเหมือนแขก ตี๋บ่แตก ฟันบ่เข้า คนเขี้ยวงูเนี่ย น้องป๊อปว่าหยัง บ่ตอบเตื้อเนาะ ว่าอย่างไร ฮัลโหล คำตอบมันก็คือเงาเจ้า เงาคนเฮาเนี่ย เจ้า แต๊เนาะ เงานี่มันดำเนาะ เจ้า บ่ถูกเนอะ แม่ออกตี้โตตอบมาตะกี้บ่ถูกเนาะ เจ้า ความจริงก็คือเงาเนาะ เจ้า แต่ ยินดีเนอะ น้องป๊อปเนอะ เจ้า ถามแถมข้อ โอ้ เจ้า ถามแถมข้อหั้น มาจากเมืองเก๊ก ตั๋วเล็กเสียงดัง หื้อคนอื่นตอบกะ เจ้า หื้อตุ๊อุ๊ยตอบกะ หื้อคนอื่นตอบ ต๋ามใจ๋เจ้า ตอบเลยเนาะ เจ้า คนฟังมันนัก บ่ถูก ถูกก่อ เจ้า ถูกต้องเลย ครับ ว่าหยังก่อ ตั๋วเล็กมาจากเมืองเจ๊ก ตั๋วเล็กเสียงดัง เจ้า บ่ถูกเนาะ เจ้า ประทัด ประทัด ยินดีเนอะ เจ้า อ้าว มีใผถามแถมหา ปัญหาตะกี้เนี่ย ใผตอบได้พ่อง ว่าบ่าเดี่ยวก็ลืมบ่าเดี่ยวละ ฮัลโหล ฮัลโหล สวัสดีเจ้า น้องพิมพ์ เจ้า บ่ตอบเจ้า จะถามเจ้า จะถาม เจ้า ถามว่าไง มีทองอยู่สามก้อน แล้วมีตากับยายอยู่สองคนเจ้า แล้วจะแบ่งกั๋นคนละกี่ก้อนเจ้า ทอง มาถามตุ๊อุ๊ยเจ้า มาถามตุ๊อุ๊ย เจ้า ถามคนอื่นเนาะ เจ้า มีทองอยู่สามก้อน เจ้า มีตากับยาย อยู่สองคน สองคน เจ้า สองคน เจ้า แบ่งคนละ แบ่งว่า แบ่งใหญ่ก่อ จะแบ่งกั๋นคนละกี่ก้อนเจ้า แบ่งกั๋นคนละกี่ก้อนเนาะ เจ้า เออ มีตากับยายสองคน ไม่ใช่อะ มีตากับยายอยู่สองคน เออ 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 อ๋อ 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 โอเค ถามคนอื่นเนาะ เจ้า แต่อี้ตุ๊ลุงตุ๊อุ๊ยฮู้ละ เออ ใผตอบได้ตอบเน่อ ยินดีเน่อ น้องพิมพ์ มีคำอยู่สามก้อน แล้วก็มีลุงตากับยายอยู่กับกั๋น จะแบ่งคนกี่ก้อน ฮัลโหล ฮะ ฮัลโหล เออ หลุดไป เออ เออ โอ้ บ่ได้ถาม ตุ๊ลุงบ่ได้ถามปัญหาสักกำ อ้าว ฮัลโหล อ้าว ตุ๊ลุง ฮะ ตุ๊ลุงใค่ถาม ลูกใค่ถามได้ ฮะ ใค่ถามว่า ใค่ถาม เจ้า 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 อันแป๋งบ้านใหม่ได้ก่อนไม้อันวิทย์ ใค่ปรึกษาตุ๊ลุง เสร็จแล้วเอาไม้จุ่มปี๋ใส่มันดี เจ้า แป๋งเฮือน เจ้า แป๋งเฮือน แล้วก็ไม้มันวิทย์ แล้วก็เอาไม้จ้ำปี๋มาใส่มันดีก่อเจ้า แป๋งเฮือน แล้วก็ไม้มันวิทย์ เจ้า มาไม้จุ่มปี๋เขาใส่ดีก่อ เจ้า เจ้า โอ้ ซ้ำดีก่า อ้าว เออ อ๋อ เบอร์โทรตุ๊ลุงอยู่อัน เมื่อมี ใค่โทร ใค่อู้ส่วนตั๋วเจ้า เออ อู้ส่วนตั๋วบ่ เจ้า เจ้า เออ มื้อนี้กี่โมงอะ มือถือตุ๊ลุงหยัง สัก 8 โมงบ่ 8 โมงมั้ง มือถือตุ๊ลุง 1212221 121 222 222 เบอร์ในห้องตุ๊ลุงน่ะ เจ้า เจ้า เออ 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 ก็โทรมาใหม่เนาะ เจ้า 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 เออ แล้วเจ้า ลูกใค่ปรึกษาตี้อี้ก็ดีเนาะ เจ้า เพราะว่ามีคนมาทักทายว่ามันบ่ดี แบบนี้กั๋นเนาะ เออ โทรมาจากไหนนี่ จากป่าซางอะปุ๊ ดังไป เสียงดังไปไผปุ้นเนาะ ฮะ โอ้ย เจ้าฟังตึงวัน เออ ม่วนดี บ้านหยังเนี่ย บ้านตุ่นผึ้ง อ๋อ บ้านตุ่นผึ้ง ครูบาเจ้า บาคมมา อ๋อ บ้านพระบาท มันใจ๋เหรอ ครูบาสังเนี่ย ครูบาเฒ่าๆ เนี่ย ตี้แป๋งโคอะ ครูบา บ้านตุ่นผึ้งอะ ป่าซางอะ แป๋งโค ครูบาชัยวัฒน์ แป๋งโค ตี้จอมตองอะ โอ้ ไปปุ้น โอ้ ตุ่นผึ้งปุ้นเนี่ย ตุ่นผึ้ง ใจ๋อะ แม่แรง เอ้ย ตุ่นผึ้งสถานีบ่ ตุ่นผึ้งแม่แรง ป่าซางเนี่ย ตุ่นผึ้ง แม่แรง อ๋อ ป่าซาง เออ ตำบลแม่แรงเจ้า อ๋อ ตำบลแม่แรง เจ้า เจ้า โอ้ เสียงดังชัดก่อ เจ้า เสียงชัดเจ้า ฟังทุกวันบ่ เจ้า ฟังตึงวัน เออ ดีแต๊เฮ้ย เจ้า สนใจ๋ธรรมะธรรมโม ฮะ ดี ได้ฟังตุ๊ลุงอู้น่ะดี เออ สนใจ๋ธรรมะธรรมโมเนาะ เจ้า เจ้า เออ เจ้า อาตีนะเจ้า เจ้า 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 หวัดดีค่ะ เจ้า หวัดดีครับ เจ้า เอา เพียงเฟื่อเปียกว่าสร้างวุ้น เอา ยังจะได้ทีนี้ อ้าว ฮัลโหล นมัสก๋านเจ้า พระครูเจ้า เจริญพร อันเจ้า อันเนี้ย อย่างตี้อันตุ๊ลุงบอกนะเจ้า เออ มาเมื่อเจ๊าก็นึ่งข้าว ดังไฟนึ่งข้าวนะ โอ้ เจ้า ดี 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 ดังไฟนึ่งข้าวเสร็จเรียบร้อย แล้วก็ล้างถ้วยล้างจาน เออ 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 ล้างถ้วยล้างจาน แล้วก็อาบน้ำ เออ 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 อาบน้ำ ทาแป้งแต่งตั๋ว เออ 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 ชงน้ำชาหื้อครูบาอาจ๋ารย์นะเจ้า เพราะลูกเป๋นร่างทรงนะเจ้า อ๋อ แหละ เป๋นร่างทรงเจ้า เออ ปฏิบัติทุกวัน เออ เออ คืนก่อน 8 โมงก็สวดมนต์นะเจ้า โอ้ สวดมนต์ไหว้พระ เออ สวดมนต์จ๋นสุดเล่มนะเจ้า เออ เออ อันอิติปิโสนั่นนะเจ้า โอ้ แล้วก็อัน เออ สวดมนต์จ๋นเถิง 9 โมงป๋ายนะเจ้า แล้วก็อันหยาดน้ำ เออ หยาดน้ำแล้วก็นั่งสมาธิเนาะเจ้า โอ้ ดี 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 ตึงวันตึงวัน แล้วก็เมื่อวาน เจ้าก็ฟังธรรมะสถานีของอันตุ๊ลุงนะเจ้า เออ ตึงวันตึงวันนะเจ้า โอ้ ยินดีแต๊ๆ ถ้ามีรายก๋านเพลงออกมา เจ้าก็เลื่อนไปตี้น้ำบ่อหลวงนะเจ้า เออ น้ำบ่อหลวงพวกมี ดีก่อเจ้าตุ๊ลุง โอ้ ดีก่ะ อยู่ตี้ไหน อยู่ตี้ไหนอะ อยู่บ้านสามตองเจ้า เออ แต่ว่านี่นุ่งขาวห่มขาวเจ้า โอ้ อนุโมทนาเนอะ ได้กิ๋นจิ๊น บ่ได้กิ๋นป๋าเจ้าตุ๊ลุง เอ้ย มีกิ๋นเจแหละ บ้านศพ บ้านตี้นาซากตี้ไหนก็บ่ได้ไป เออ ไปหลวงไปลามตี้ไหนก็บ่ได้ไป ได้ปฏิบัติอยู่กับบ้านเจ้า เป๋นร่างทรง เออ เป๋นร่างทรงบ่ เจ้า ยาคนตวย เจ้า ยาคน เออ เจ้า บุญฮักษาเนอะ เจ้า ดีแล้ว ปฏิบัติอยู่ในศีลในธรรมเนาะ เจ้า โอ้ ยินดีตวย แล้วฮะ ไปเอี่ยวนะ เจ้าปฏิบัติอย่างตี้ป้อปู่ตี้อันตุ๊ลุงบอกนะเจ้า เออ เออ เมื่อเจ๊าสวดมนต์มาแล้ว เออ สวดมนต์ เออ เออ นั่งสมาธิ หยาดน้ำ หยาด เออ แผ่เมตตา เจ้า เออ ลุกก่อนนอนลูนเนาะ เจ้า เออ ดี 5 โมงป๋ายเจ้าก็ตื่นแล้วเจ้า โอ้ 5 โมงป๋ายตื่นแล้ว เจ้า 6 โมง 15 ก็อาบน้ำ เออ ทาแป้ง ชงน้ำชาถวายครูบาอาจ๋ารย์นะเจ้า เออ ดีแต๊ๆ ปฏิบัติไปเรื่อยๆ เน่อ เจ้า บ่ผิดละ ถูกต้องละ แหมมาเมินบารมีก็แล้วมาบังเกิดกั๋น โอ้ โอ้ ทำไปเต๊อะ ฟั่งเตื้อ แกหาปลูกนี่ไปออกได้กิ๋นหน่วยเตื้อใหญ่ เจ้า เออ แกหาปลูกนี่เจ้า เออ แกหาปลูกนี่ลูก เจ้า บ่ได้กิ๋นหน่วยง่ายเตื้อ เจ้า ทำไปเรื่อยๆ เต๊อะ ก่ำลังปลูกตั้งปี๋ป๋ายเลยเจ้า เอ อ เออ หดน้ำใส่ปุ๋ยไปเรื่อยๆ เจ้า เออ ผ่อแมงผ่อหยังมันไป อย่าไปหื้อแมงหยังมาจีมานี่ เจ้า คือความบ่ดีบ่ดักนะ ความโลภ ความโกรธ ความหลง อย่าไปหื้อมันใก้ นี่เจ้า เออ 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 ตัดไปหมดแล้วเจ้า โอ้ บุญฮักษา โป่งหมดแล้วเจ้า ยินดี ลุง เออ เออ โป่ง หมด สตางค์บ่มีสักบาท ข้าวมีแจ้เจ้า ตึงบ่กึ๊ดหยังสัก เออ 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 โป่งวางหมดแล้วเจ้า โอ้ มันตึงได้กิ๋น บ่มีใผกั้นต๋ายเจ้า เจ้า ยินดีเน่อ เจ้า เออ ยินดี เออ เออ นมัสก๋าน เจริญพร ดีแต๊ๆ ละ บ่าเดี่ยวนี้มัน 7 โมงแล้ว ตุ๊ลุงจะได้ย้างเหียก่อน เอาใจ๋กั๋น คนบ้านเดียวเมืองเดียวกั๋น เอาใจ๋กั๋น ฮัลโหล ฮัลโหล โอ้ ป้อจ๋าย ป้อออก เจริญพรเน่อ อยู่ตี้ไหน ผมอยู่ลำปาง โอ้ ได้ยินเสียงลำปางมั้ย เออ ได้ยินครับ เออ บ้านหยังเนี่ย อยู่บ้านหัวต้ง เออ อำเภอเกาะขา อำเภอหางฉัตร อำเภอหางฉัตรเลย ครับ โอ้ บ้านหัวต้ง ผมฟังรายก๋านของตุ๊ลุงตุ๊เจ้าอะ เออ ฟังตึงวัน ตึงวันน่ะ โอ้ ชัดๆ ก่อ ชัดก็ดีอะ เออ มีคนฟังหลายก่อ โอ้ จะหลายอะ เออ บ้านหัวต้งนะ ครับ โอ้ อยู่สุขสบายก้า กู้คน กู้คนน่ะเนาะ ครับ บ่ถามหยังก้า บ่ถามหยัง ผมมาอนุโมทนากับหลวงพ่อ เออ อนุโมทนาตวย ครับ เออ จะพยายามออกอากาศตึงวันกู้เจ๊าอะเนาะ ครับ ผมฟังกู้เจ๊าอะ เออ ฟังกู้เจ๊าดีละ โอ้ บ้านหัวต้ง ตำบลหยังนะ ตำบลแม่สัน อ๋อ แม่สันแต๊ ครับ เออ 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 ก็ เคยไปอะ เคยมา เคยไปก่า ไปเตศน์อะ อ๋อ แต่ห้างฉัตรน่ะ ไปเตศน์ก่า ตุ๊ลุงทองอะ คนฮู้จักกั๋นหลายอยู่ก้า จ๋ำได้อยู่ก่อ จ๋ำได้อะ เออ นั่นก่ะ ตุ๊ลุงทองอะ เออ ตุ๊ลุงทองอะ เป๋น อ๋อ อยู่วัดแม่ริมอะ เออ ตี้ไปเตศน์ตุ๊จกมหาชาติอะ เออ จ๋ำ บ้านหัวต้งก็ไป มา เออ ไปละเตื้อแล้ว โอ้ ไปก่า ตี้ต๋อนสร้างพระวิหารน่ะ เออ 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 สร้างพระวิหารนั่นน่ะ เออ หลายปี๋ละ น้ำท่าอุดมสมบูรณ์นี่ก่อบ้านเฮา เออ ปอจะได้อะ เออ ยังไฮ่ใส่สวนน่ะเนาะ ครับ เออ ดีแต๊เนาะ เออ มีคนฟังหลายแหละ โอ้ จัดหลายอะ เออ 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 ตุ๊ลุงทองน่ะจ๋ำไว้เต๊อะ ตุ๊ลุงทองแม่ริมน่ะ ครับ ครับ เออ ตี้เกยไปกู้เตื้อกู้เตื้อน่ะ ต๋ามแม่สันแม่หยังนี่ไปก่า เออ แม่สัน เออ เออ แม่สันก็ไป หัวต้งก็ไป ไปก่า หนตางไปตางปู๊นน่ะเนาะ ตาง ไปตางแยกตางดงจันทน์น่ะ เออ เออ ตางตุ๊เกียน เออ เออ ฟัง เนี่ยหยังมาเดี่ยว ปลูกอะหยัง เนี่ยหยังวะ ลูกมาตะกี้อะ เออ ฟังรายก๋านตุ๊ลุงเลยอะ เออ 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 บ่ใจ้ เนี่ย เวียกเนี่ยก๋านหยัง อ๋อ ปลูกผักปลูกไม้หยังก่อ เดี๋ยวนี้ปลูก เดี๋ยวนี้มันแล้งอยู่ อ๋อ แล้งอยู่เนาะ ครับ น้ำแม่สันแห้งอะปี๋นี้ เออ แห้งอะ เออ แห้งเป๋นบางช่วงบางปี๋ เออ ยินดีเน่อ ครับ ครับ โชคดีเน่อ ครับ เจริญพร บ่าเดี่ยวนี้มัน 7 โมงละ เอาใจ๋กั๋น บ่ คนบ้านเดียวกั๋น ฮัลโหล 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 สวัสดีครับ เออ พ่อครับ เออ ตี้ไหนอะ วัดฝายหินครับ อ๋อ ฝายหินนี่มันได อ๋อ ครับ วัดฝายหิน จะมาตอบกำถามของโยมตะกี้อะครับ เออ เออ ตี้ถามว่า เออ เปิ้นถามว่า 2499 เองอะเนาะ เออ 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 แม่นอะ อันธพาลครองเมือง เออ แล้วแหม 5 ปี๋จะเกิดอะหยังขึ้น เออ ผมว่าถ้าจะเป๋นผู้ใหญ่ลีตี๋ก๋องประชุมนะ หลวงพ่อฮะ 5 ปี๋ เออ เพราะว่ามัน 2504 ผู้ใหญ่ลีตี๋ก๋องประชุมเลยฮะเนาะ เออ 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 แล้วจะถามตางนะผู้ฟังตี้ฮับฟังอยู่ว่า อะหยังชอบกระจูบ บ่ชอบกระจูบ เออ ครับ ฝากถามมานะครับเนาะ ถามคนอื่นเนาะ ครับ ครับ หื้อตุ๊ลุงตอบก่อ เอาถามหื้อญาติโยมตะปู๊นตอบดีกว่าฮะ หื้อคนอื่นตอบเนาะ ครับ เออ ชอบกระจูบ ชอบกระจูบ อันนี้เป๋นของกิ๋นนะครับ เออ ฮู้ละ ตุ๊ลุงฮู้ละ ครับ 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 สวัสดีครับ โอ้ แน่นหนาเว้ยวันนี้ ส่องมือกั๋นเลย ฮัลโหล เออ แม่แดง เจ้า เออ หอยบ่คะท่าน เออ น่ากะหอย เออ เออ ชอบก็จูบ บ่ชอบก็จูบเนาะ เปิ้นว่าฮักก็จูบเอี่ย เจ้า บ่ใจ้ชอบ เจ้า อันนี้แม่จิตรปูน บ้านตี้เปิ้นได้ฟังรายก๋านแล้วนะเจ้า โอ้ บ้านตี้ปู้นนะ เจ้า บ้านตี้ละปูน โอ้ ปี้น้องยอง ปี้น้องลื้อได้ฟังหมดแล้วเจ้า เออ เออ ตุ๊ลุงก็อู้ได้เหรอ เจ้า แต่เจ้าม่วนใจ๋เจ้า ได้ยินปี้น้องตางป่าซางอู้ยองเข้ามา อู้ยองเข้ามาเนาะ เจ้า เปิ้นอู้ม่วน เออ เจ้า บ้านต้นผึ้ง อ๋อ เปิ้นอู้ม่วนนะเจ้า อืม อู้ม่วน อู้ม่วนนะเนาะ เจ้า อันบ้านคนยองนี่ก็มันใหญ่นะ เจ้า คนไทยว่าขี้ผึ้ง บ้านเฮาว่าขี้เผิ้ง เออ เจ้า สู้ยองบ่ได้เนาะ เจ้า มันขี้ผึ้งเลยเนาะ เจ้า เก๋อเม็ดหลง เก๋อ เก๋อเม็ดหลง เจ้า อ๋อ ปี้แดงก็เป๋นยองอ่ะ ยองเจ้า เออ ลื้อก็ได้เจ้า เออ เจ้า แล้วก็ กราบนมัสก๋าน มา เจ้า มาฮักบ้านฮักเมืองเนาะ เออ เขาว่าอย่างงี้นะ เจ้า เขา แม่หลวงนี่ใผเป๋นยองนี่โขดว่ะ ใผว่าแม่หลวงเป๋นยองอ่ะ เดี๋ยวเปิ้นฮักเด้อเจ้า เออ คนยองคนลื้อเปิ้นฮัก เออ อู้กำยองอะเนาะ เจ้า เปิ้นฮักกำอู้ เปิ้นนะเจ้า เออ ตุ๊ลุงนี่ชอบนะ เจ้า ใผอู้หยังมาเฮียนปากเขา เจ้า เออ มันอู้เหมือนขนาดเลย เฮ้ย เจ้า อยู่กับยอง กราบนมัสก๋าน เออ เจ้า เจริญพร เจ้า เออ ฮักก็จูบว่ะ ฮักก็จูบ ผาหินฟังอย่างเน้อ คืนหอย แก๋งหอย เอาแล้ว มาเดี๋ยวนี้มัน 7 โมงป๋ายแล้ว ตุ๊ลุงจะย้างเหียก่อนเน้อ เอานี่เลย เอาใจ๋กั๋นเหียกำ ฮัลโหล ฮัลโหล ตุ๊ลุงนะเจ้า เจ้า คือหนูขอฝากกำถามถามป้าป๊าก่อนนะเจ้า ถามป้าแดงเนาะ ถามใผ เอาไว้ถามลูกก็ได้เจ้า เออ ถามว่าไง ถามเลยนะเจ้า เออ หนีเสือปะจระเข้ เออ หนีจระเข้จะไปปะอะหยังเจ้า หนีเสือปะจระเข้ หนีจระเข้ได้ปะหยังแถม เจ้า เออ ไว้ถามวันพูกหรือว่าตุ๊ลุงจะตอบเอง หนูไปคิดก็ได้เจ้า หนีเสือไปปะจระเข้ หนีจระเข้ไปปะหยัง เจ้า เออ เออ วันพูกคือเปิ้นตอบเนาะ เจ้า เจ้า วันนี้มันขวายไปละ เดี๋ยวมันจะขวาย เออ เออ ขวายไปละ ขอเจริญพรเน้อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกั๋นกู้คนเน้อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง